เขาบอกกันว่าถ้าช่วงใดที่รู้สึกว่าดวงตก หรือว่าชีวิตบ่ค่อยมีความสุข มีแต่เรื่องแต่ราวเข้ามาให้เครียดให้ปวดหัว เขาว่าถ้าเฮาเดินทางข้ามน้ำข้ามเกาะข้ามทะเลมาไหว้พระ เฮ็ดให้ดวงเฮานี่เปลี่ยน แนวบ่ดีสิ่งบ่ดีก็จะออกจากเฮาไปเนาะจ้า อันนี้ก็จะเป็นความเชื่อของแต่ละบุคคลเนาะจ้า ส่วนตัวเฮาเองก็มักไหว้พระขอพรอยู่แล้วเนาะจ้า เลื่อนต๊อกๆ ไปนี่ล่ะ มาพ้อตรงนี้เลย มื้อนี้จะพาพี่น้องไปไหว้พระขอพรทำบุญที่วัดดอนธาตุ จะเป็นเกาะกลางลำน้ำมูลเนาะจ้า อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานีจ้า ซึ่งวัดนี้ก็เคยมาเทื่อแรกคือกัน ขนาดอยู่อุบลซะแท้เนาะพี่น้อง ถ้าบ่เลื่อนต๊อกๆ เบิ่งก็บ่ฮู้เลยว่ามีวัดเกาะกลางน้ำแบบนี้ มาฮอดก็บูชาดอกไม้เนาะจ้า สามารถซื้อน้ำมาถวายได้ แล้วก็นั่งเรือข้ามมาจ้า เรือนี่ก็นั่งฟรีได้ พอเข้ามาเท่านั้นล่ะพี่น้อง โอ้ย เย็นดีแฮงพี่น้อง สงบ เสียงธรรมชาติ เสียงลม เสียงนก แล้วเกาะกลางลำน้ำมูลนี่จะอยู่ทางทิศเหนือของแก่งสะพือ เดิมก็เคยเป็นสถานที่ปฏิบัติธรรม และก็จำพรรษาของหลวงปู่เสาร์ กันตสีโล ซึ่งท่านเป็นอาจารย์ของหลวงปู่มั่น ภูริทัตโตเนาะจ้าพี่น้อง อยู่นี่ก็จะมีเจดีย์พิพิธภัณฑ์ให้ไปกราบสักการะอัฐิธาตุของหลวงปู่เสาร์ แล้วก็มีประวัติรูปภาพ เครื่องอัฐิบริขารต่างๆ เนาะจ้า ของหลวงปู่เสาร์ แล้วเฮาก็ได้ไปกราบไหว้ขอพรรูปปั้นหลวงปู่เสาร์ หลวงปู่มั่น อยู่กุฏิบูชาคุณนำจ้า หลังจากที่กราบไหว้ขอพรเรียบร้อยแล้วก็มาถวายน้ำจ้า พระอาจารย์ก็ให้เหรียญหลวงปู่เสาร์มาพร้อม สาธุ สาธุเด้อจ้า ส่วนตัวก็รู้สึกดีขึ้นหลายเติบเลยพี่น้อง ตอนนี้สงบจิตสงบใจ อารมณ์ดี อารมณ์เย็น ที่เพิ่งที่ยึดเหนี่ยวทางจิตใจของแต่ละบุคคลก็อาจสิบ่คือกันเนาะจ้า ส่วนตัวเฮาได้มาไหว้พระขอพรทำบุญเนาะจ้า ตามศรัทธาของเฮาบ่ได้มากมายอิหยัง ก็รู้สึกสบายใจคักหลายจ้า